안녕하세요. 주현신장입니다. 사실 나이를 이렇게 먹어가고 있는데 만약에 혼자 사셨어요. 몇 살까지 결혼이 가능할까요? 내가? 네. 70까지. 아, 70까지는 가능해요? 70까지는 결혼은 가능하지 않아? 아, 그래요. 누구랑 사는 건 가능하지. 아니, 그렇죠. 그건 가능하죠. 그건 어렵지 않잖아. 아, 그래요. 그럼 사는 거. 있잖아. 사람들이 있잖아. 결혼이라는 걸 왜 망설이는 줄 알아? 도장 찍으러 가기는 게 귀찮아서. 그게 힘들어서 결혼이라는 걸 망설이는 거야. 결혼 자체는 어렵지 않아. 자기 생활의 패턴이 바뀌어서 그래서 망설이는 거 아닐까요, 사람들이? 결혼이라는 거? 네. 결혼이라는 거, 뭐, 로망도 가지고 하는 사람이 있고, 외로워서 하는 사람도 있는데, 결혼을 또 하고 또 하고 또 하는 거에 망설이는 건 이혼 도장 찍으러 가기 힘들어서요. 그건 내가 통계적으로 되게 된 거야. 알겠습니다. 제가 그래서 오늘 나이가 있으신 분 한번 가져와 봤어요. 이분은 과연 결혼을 하고 싶은지, 아, 안 하고 싶은지, 도대체 마음이 궁금해서 자, 불러드려 볼게요. 남자분이시고, 여자가 있었잖아. 이분이요? 음. 그거는 몰라요. 뭐 개인적으로 있었을 수도 있죠. 근데 난 여자를 좋아하는 걸로 보이는데. 이 사람이요? 음. 여자를 좋아한다. 음. 근데 왜 안 했을까요? 지금 한 번도 안 했거든요. 만난 걸로도 보이고, 뭐, 연애한 걸로 보이는데. 저도- 뒤로 이렇게 다 들어간 거 아니야? 보여지는 모습과 그럴 수 말고. 있다고 생각해요. 네. 근데 결혼은 안 했어요. 아무래도 이제, 무술생의 3월 초하루면, 손해보는 것도 싫었을 거고, 구속받는 것도 싫었을 거고, 전형적으로. 자꾸 타협하고 합의하는 그런 성향을 네. 이렇게 오랫동안 유지하는 게 힘들었을 거야. 결국에는 이기적인 사람이지. 지금은 옆에 누가 있어 보이세요? 지금 당장은 없는 걸로 보여. 지금 당장은. 근데 과거에 있었다. 꽤 굵직하게 있었다. 근데 이제 본인의 아무튼 그런 것 때문에 안 했다. 본처 같은 느낌이 있다. 있었던 거예요? 지금 있었던 것 같아. 근데 지금 당장은 좀 자유로워 보이고, 그리고 앞으로 결혼하겠다는 마음은 없지만 연애하겠다는 마음은 있다. 어떤 사람이에요, 이 사람? 좀 이기적인 사람. 좀 자유주의적이면서 방관하는 사람. 방관적인 사람. 나 상대를 방관하는 사람. 남에게 그렇게 큰 관심을 주진 않지만 네. 말하는 데 있어서는 남한테 좋은 말을 해주는 사람. 좋은 말을. 그러니까 약간 내로남불이야. 말하는 건 남한테 뭔가 동기부여나 이런 좋은 말들, 되게 유창한 말투를 갖고 있지만 네. 자기 자체는 조금 이기적인 사람이다. 그렇구나. 올해 운은 좀 어때요, 이 사람? 활동을 하는 걸로 보이는데. 지금도 활동을 하고 앞으로도 활동을 하는 걸로 보이고, 뭐 활동하는 데 있어서는 굉장히 위트 있고, 그래요? 위트가 있고. 그렇게 보이세요? 근데 약간 그래서 이분의 그 제스처나 뭐 이런 게 약간 그래 보여요, 저도. 재치가 있는 분으로 보여. 그리고 뭔가 말하는 데 있어서도 사람을 기분 좋게 하는 어떤 말법도 갖고 있고. 그래요. 저는 궁금한 게 이 사람이 여자가 좀 따르는 스타일 같으세요? 안 따르는 스타일 같으세요? 은근히 매력이 있어요, 이 남자. 그래요? 은근히 약간 생긴 거에 따라서 다르게 네. 뭔가 위트가 있고, 뭐 도화가 있고, 매너도 있고. 매력이 있고. 제가 여자 사진을 2명을 가져와 봤어요. 혹시 둘 중에 잘 어울리는 사람이 있는지 한번 봐주세요. 그리고 이 사람은 성적도 높대. 성적 기질도 높대. 그래요? 그 말씀하실 때는 한 명의 머리가 길고 한 명이 짧으니까 뭐 긴 머리 여자, 짧은 머리 여자 이렇게 얘기했어요. 이렇게 넘기시면 돼요. 이렇게 2명. 뭐야? 이 두 여자하고 데이트 중이야? 를 이미 했어요. 데이트를? 네.
근데 긴 머리 여자가 훨씬 더 매력은 있다. 그래요. 이 짧은 머리 여자는 조금 우울한데. 아, 그래요. 뭔가 그리고 확실하고 도시적이고 도도하고. 이분의 마음을 뺏으려면 누가 잘 어울려요? 이 사람이 누군 줄 알아야겠지. 근데 아무튼 만약에 일반적인 남자들로 봤을 때는 긴 머리 여자가 훨씬 더 매력이 있지. 자기 속을 갖다가 다 내비치진 않거든. 네네네. 아, 그래요. 아, 이분이 이 사람들한테 그 이성적인 이런 사심이 있긴 할까요? 근데 대외적인 모습에서는 긴 머리 여자가 훨씬 더 매력이 있거든. 네네. 근데 이 남자라면 짧은 머리 여자를 선택할 거야. 그런 것 같아요. 제가 봐도. 이 남자라면. 아. 이 남자는 뭔가 이 독특한 어떤 이 생각을 갖고 있거든. 그리고 이기적인 면도 갖고 있기 때문에 자기를 귀찮게 하지 않고 자기를 조금 이해해주고 조금 방관할 수 있는 이 여자를 택하고 네네. 하는데 이 짧은 머리 여자는 자기 주관적이며 네. 이 여자도 개별적인 마음이 있고 네. 또 독립적인 성향 네. 좀 그런 게 있어요. 좀 확고한 말투도 있고. 그래요. 그래서 이 남자라면 짧은 머리. 이 남자라면? 아, 그래요. 이 남자라면. 일반적인 남자들은 이제 긴 머리를 좀 선호하지. 이 남자랑 이 여자분들이랑 나이 차이가 엄청 많이 나거든요. 그래도 만날 확률이 있을까요? 이 두 여자라면. 이 두 여자는 뭐 나이를 갖고 개의치 않아요. 아, 그래요. 알겠습니다. 음. 일단 누군지 알려드리고 또 질문해 볼게요. 이분은 방송인 주병진 씨예요. 아니 이분이 여자가 없었다면 말이 안 돼. 그렇긴 해요. 프로그램에 나와요. 근데 총각이야? 그렇죠. 아 총각이야. 약간 그런 거가 있을 것 같아요. 예전에 그 꽃뱀한테 한번 뒤인 적 있거든요. 그거 아세요? 그 엄청 큰 몰라. 사건이 있었어요. 이 아저씨가 그런 사건이 있었어요. 음. 그때 이후로부터 뭔가 이 사람이 뭔가 그런 거를 아예 안 했던 것 같아요. 그 뭐 대중한테 뭐 자기 우울증 걸렸다 그랬지. 그래서 이제 뭐 기피증 걸렸다고 하고 막 그랬거든요. 근데 프로그램에 나와요. 그래서 아까 그 두 분 보여드렸잖아요. 그 사람들이랑 소개팅이 이미 했어요. 그리고 한 명이랑 더 해요. 그 방송은 오늘 나가요. 그래서 그 진짜? 여자 사진은 못 가져왔어요. 근데 제가 궁금한 건 그거예요. 과연 올해 여자운이 있을까? 이 남자는 늘 여자운이 있어요. 누군가 사실 이 남자는 태어나 여탕이에요. 아, 그래요? 여탕에서 태어나고 여자 품에 살다가 여자한테 사랑받으며 여자 품에서 마무리가 되는 인생이야. 근데 꽃뱀이다. 그러니까 예를 들면 지금 요즘으로 생각하면 BJ한테 별풍선 썼는데 네. 사기당한 거잖아. 안 받아준 거잖아. 약간 그런 마음인 거잖아. 그치? 근데 내가 봤을 땐 이 스토리는 조금 더 타인의 말을 들어보면 다를 거야. 아, 그래요. 그래서 이분이 이제 혹시나 말년에 결혼을 할 수 있을까? 그게 나는 근데 왜 자꾸 여자가 있는 걸로 보이냐? 누가 있을 수도 있죠. 아니 지금 당장은 뭐 이렇게 주고받는 여자가 없지만 이 남자 인생에 큰 여자가 있어요. 아, 그래요. 그게 이 사람들이 본처 마누라 같은 사람이 있고 아. 누구한테 보호를 받고 있고 누구 밥을 얻어먹고 있고 누구 반찬을 얻어먹고 있고 그렇게 고독한 삶이라고 볼 수는 없어요. 아무튼 이 두 분이 좀 잘 안 맞아서 한 번을 더 하는 거예요, 소개팅을. 그 여자랑은 그러면 올해 뭐 잘 될 수도 있고 안 될 수도 있겠네요. 이 방송 안에서는 잘 되진 않아요. 근데 이 사람은 일반인 여자가 더 많이 붙어. 아, 그래요. 호감형이거든. 어쨌든. 아까 제가 보여드린 사진 두 분 있잖아요. 그 두 분 다 막 직업이랑 이런 거 엄청 빵빵하고 나이도 제가 알기로는 40살 초반인가 뭐 아무튼 되게 어려요. 이거는 그 짧은 머리도 그래 어려 보이진 않는데. 아, 그래요? 그 긴 머리는 엄청 어려요. 이 여자는 그렇지. 근데 그 사람들은 진심으로 나온 걸까요? 뭐 그냥 뭐 나이에 상관하지는 않는 것 같아. 너무 많잖아요, 많아도. 그러니까 근데 뭘 이렇게 그 출연진을 섭외하는 뭐 PD들이 이렇게 입방을 찧어서 내보냈겠지만 그렇게 나이 갖고 거부하는 사람들은 아니야. 근데 이 두 여자들의 공통점은 남자가 성공한 사람이기를 원해.
그러니까 좀 성공한 케이스에 사람을 좋아하는 거야. 나이에 상관없이. 매너 있고 성공한 사람을 좋아. 이 두 여자의 특징이 똑같아. 똑같아. 그럴 수 있구나. 아, 저는 나이 차이가 이렇게 많이 나면은 이성적인 감정이 안 생길 것 같은데 그런 게 있긴 안 그래요. 그러진 않아. 근데 여기서 중요한 건 주병진 씨의 이성관을 바라보면 너 좀 거짓말하는 것도 있지 않아? 뭐 이런 거야. 당신 좀 거짓말하는 것도 있지 않아? 당신의 여성관은 너무 화려한데. 이 프로그램을 되게 오랜만에 나왔어요. 방송을 엄청 안 했어요. 이게 약간 그런 방송을 위한 출연일 수도 있겠네요, 그러면. 근데 이번 계기로 좀 쇼프로에 많이 나오겠다. 주병진 씨가. 아, 진짜요? 왜냐면 밑에 있는 개그맨들이 많이 밀어주잖아. 그 지금 잘 나가고 있는 뭐 여러분들이 있잖아. 네네네. 그러면은 왕성하게 한 1, 2년, 내년하고 내후년 한 활동을 할 걸로 보여. 1, 2년은 조금 크게 활동할 걸로 보여. 1, 2년은? 나름의 노년의 대운이지. 노년의 대운이다. 근데 이 남자는 금전의 문제도 있어. 아, 그래요? 자기 개인적인 금전적인 문제. 뭐 누구 꽃뱀을 떠나서 빌려주고 못 돌려받는 경우도 많고 사기당하는 경우도 많고 사업을 하면 실패도 많이 하고 집이 엄청 의리의리해요. 장난 아니에요. 고래도 당해. 아, 그래요? 그래서 금전의 문제는 있는 사람이야. 아, 진짜요? 이 사람 조심해야 될 점도 있을까요? 건강도 조심해야 되고 네네. 또 구설도 조심해야 되고 어떤 구설을 말씀하시죠? 뭐 인성에 대한 구설이라든지 그게 뭐 좋은 얘기도 있지만 나쁜 얘기도 있고 또 이 사람이 자상하게 대하는 것들에 대해서 1번의 면모와 3번의 면모가 달라. 그러니까 집안에 있는 모습과 겉에 있는 모습이 좀 많이 다르고 또 이 사람이 동생으로도 여자를 옆에 두고 친구로도 옆에를 둔단 말이야. 네. 그럼 거기서 오는 어떤 그 사람들의 마음은 이 남자가 조치를 잘 못 취하는 것도 있고. 아, 그래요? 아, 근데 근데 인기는 많아요. 아니, 이분 근데 방송 나중에 혹시나 한번 봐보세요. 아, 그냥 방송인데도 뭔가 얼굴 표정에서 그냥 뭔가 좀 싫은 티가 좀 나요. 싫어? 방송하는 게 싫다고? 그러니까 뭔가 이 여자랑 데이트하는 거를 막 그렇게 막 좋아하진 않아요. 솔직히 그냥 제가 객관적으로 봐도. 아, 방송에서? 네, 방송인데도 그거 찍고 있는데 그 분명히 편집을 했을 거잖아요. 그래도 그거밖에 쓸 게 없었나 봐요. 아니야. 근데 일반적으로는 되게 자상해. 그리고 되게 좋은 오빠예요. 여자들 동료나 동생들한테는 굉장히 좋은 오빠야. 자상한 오빠고. 그래서 인기는 꽤 많아요. 근데 자기 본 모습이 외롭고 고민이 많고 또 이기적인 면도 많고 계산도 많이 하고 손해보기 싫어하고 막 그런 모습들이 있는 거지. 잘 어울리는 여자 좀 추천해 주세요. 어떤 여자가 있으면 잘 어울리는 여자는 기본적으로 바쁜 여자. 바쁜 여자. 자기한테 매달리는 여자보다는 좀 바쁘게 일하는 여자. 옆에서 막 찡얼찡얼 그리고 좀 남성스러운 여자. 그런 여자랑 좀 맞아요. 아, 진짜요? 바쁜 여자 남성 안문숙 씨. 안 돼. 그렇게는 안 되고 여성의 외모를 하면서 바쁜 여자. 디자이너 같은 면모의 여자. 일반인이 잘 어울리는. 일반인이 훨씬 잘 어울리죠. 그래, 알겠습니다. 이 나이에 결혼한다 그러면 선생님 추천이에요? 뭐 혼자 사는 것보다 낫다. 혼자 사는 거. 혼자 사는 것보다 낫지만 네. 나이가 당신이 지금 나이여도 본인의 여자의 관계는 끊임없이 그러니까 조상이 이 남자를 혼자 두지 않게 끊임없이 넣어주기 때문에 그거에 대해서 조절은 해라. 그렇구나. 알겠습니다. 네, 감사합니다. 네.